졸려. 언니, 잘 잤어? 왜 그렇게 누나를 이렇게 보고 있어요? 귀염둥이? 귀여워요. 언니, 잘 잤어요? 도착. 저 오늘도 타프 붙였어요. 제가 이거 배송을 받았어요. 배송 받아서 이제 이거 해감하러 갈 거예요. 진짜 너무 예쁘다. 여기는 엄마랑도 오고 싶고 나중에 남자친구 생기면 데리고 와보고 싶다. 처음 해보는 오캠이라서 좀 어색해. 주변에 사람이 너무 많아. 안 먹었네. 먹어. 이거 시켜서 줄게. 시켜서 마늘이랑 이렇게 했어요.
진짜 조개탕이 하나도 맛없어. 맛이 없어. 내가 잘못 끓였나? 그렇지만 초장을 찍어 먹으면 먹었어. 맛탱이고요. 눈으로 볼 때는 별이 엄청 많은데 뭔가 핸드폰을 켜서 보면은 별이 없어. 내가 못 찍는 건가? 내 천장. 나의 천장. 사실 오늘 타프 안 쳐도 됐었지만 타프를 쳐보고 싶다는 그 집념하에 타프를 시도했지만 타프는 절대 되지 않았다. 바이킹스 그리고 지금 4년 연속 최하위를 정호영 캐스터가 김한식과 몸쪽 공을 투구를 했을 때 그 다음 골은 바깥쪽으로 올리라는 것은 어느 정도는 예상을 하지 않았을까 이런 생각이 듭니다. 말 그대로 드림스의 심장이다. 뭐라고요? 인상 풀어 임마. 꼴찌하는 놈들은 소리가 들려. 괜찮아. 언니! 나오지도 않는지. 언니! 갈까? 갈까? 언니 어디 가요? 우리 잡으러 갈까? 우리 잡으러 갈까? 거기 위험하지?
땅거지네 땅거지 아주. 왜 저렇게 하고 다니는 거 계속. 언니 어디 갔다 왔어? 그거 양 아니에요 양? 근데 좀 무섭다. 지금 새벽 2시인데 바람이 너무 많이 불어요. 텐트 날아가는 거 아니야? 좀 무서운데 진짜 텐트 너무 무서워. 바람이 이렇게 분다고요? 진짜 텐트가 자꾸 나를 쳐. 너무 무섭다. 지금 2시 반인데 잠을 못 자고 있어. 개 무서워. 나 아까 철수할걸. 어쩌죠? 진짜 너무 무서워서 일단 차로 도망쳤어요. 일단 캠지기님한테는 지금 퇴실 해도 되냐고 여쭤봤는데 된다고는 하셨거든요. 근데 이걸 내가 지금 철거를 할 엄두가 안 나. 아까 낮에 할 걸 그랬다. 미쳤어. 일단 아침까지 차에서 있어야 될 것 같아요. 너무 무서워 저기 안에는. 일단 여기서 잘 거예요. 의도치 않은 차 봐. 3시 49분. 와, 이때라도 근데 철거하길 잘한 것 같아. 철수하고 이제 집에 갈 거예요. 3시 50분이거든요. 근데 지금이라도 한 걸 잘한 것 같고, 아, 내일 아침에는 더 바람이 셀 것 같고 추울 것 같은 거야. 그래서 지금 그냥 해서 가요. 저 진짜 텐트 버릴 뻔했어요. 나 너무 심장이 떨려. 무서워. 일단 집으로 가볼게요. 집 도착하면 한 5시, 6시 되지 않을까요? 일단 집으로 가보겠습니다. 지금 집에 도착했고요. 지금 지하주차장이고 진짜 오는 내내 너무 졸리고 진짜 너무 힘든 거야. 근데 오면서 계속 들었던 생각이 오길 잘했다. 지금이라도 내가 현명한 선택을 한 것 같다. 이 생각을 했고 짐을 진짜 완벽하게 개판 5분 전으로 쌌어요. 진짜 이보다 더 막 쌌을 수는 없을 것 같아. 텐트도 솔직히 말하면 나 진짜 버리고 싶었어. 텐트를 내가 가져갈 수 있을까? 이렇게 바람이 많이 부는데 철수를 할 수 있을까? 와, 내가 멘붕이 너무 터져가지고 옷도 이거 다 젖고 근데 일단 집에 가야겠다는 생각밖에 없는 거야. 그래가지고 일단 짐부터 막 날랐어요. 그리고 나르고 텐트가 짐을 딱 빼고 있는 도중에 무너진 거야. 내가 그걸 찍고 싶었지만 내가 그 찍을 정신이 없었어요. 그래서 텐트가 한번 앞문 쪽이 막 탁 무너져가지고 뒤쪽으로 내가 짐을 다 뺐단 말이야. 뒤쪽 문으로. 그래서 일단 짐을 그래서 잘 쌀 수도 없었고 잘 실을 수도 없었어. 그래서 일단 다 이렇게 진짜 막 실었고 텐트를 폴대가 안 빠지는 거야. 그래서 이걸 어떻게 해야 돼? 진짜 나 버려야겠다. 나 텐트 그냥 새로 사야겠다 생각을 하고 한 번만 해보자 하고 이제 폴대를 심지어 또 헤드랜턴도 어디든지 못 찾겠는 거야. 그래서 일단 폴대 막 뺐어. 폴대를 빼고 있는데 안 빠지는 거예요. 폴대가. 나 진짜 어떡하지? 눈물 날 것 같더라. 그래서 근데 이제 내가 그래 어차피 비 맞았고 그래 차분하게 해보자 하는 마음으로 내가 진짜 천천히 하나하나 했어. 폴대가 다 이제 분리가 됐죠? 천만 남았을 거예요. 천이 펄럭펄럭 날아가려고 그러는 거야 진짜. 그래서 진짜 내 몸으로 다 막았어. 천을 잡고 막 진짜 무릎 꿇고 막 돌돌 말아가지고 여기 텐트 여기 그대로 있거든요. 여기 이거 내일 아파트 저기 가가지고 피칭을 한번 해야 될 것 같아. 아니 날씨가 햇빛이 나면 일단 저는 지금 너무 힘들고요. 몸살 날 것 같아.
근데 진짜로 난 오니한테 너무 고마운 게 오니가 있어서 너무너무 힘이 됐고 그리고 오니가 있어서 안 무서웠어요. 아 물론 그런 자연적인 거는 무섭지. 근데 뭔가 든든하다고 해야 되나? 그런 게 있었던 것 같아. 오니랑 있으면서 우리 오니 한번 보여주고 이제 우리 편하게 자러 갈 거예요. 저는. 오니 일로 와봐요. 일로 와. 지금 몇 시인지 알아요? 지금 6시가 다 돼가. 5시 59분이야. 미쳤다. 언니 이제 우리 집에 가자. 우리 언니예요. 우리 언니. 언니 안녕해줘. 안녕. 여러분 비 오는 날은 캠핑하는 거 아닌 것 같아요. 아 비만 오면 괜찮아. 바람 부는 날은 아닌 것 같고요. 이만 빠이빠이. 안녕.